นี่ตัวองไปปิดบ้านไปใหญ่แค่นี้ปัวโซนี่เห็นไหมโซดีครับไม่ยืนก็ห้องมั้งก็ห้องมั้งมากระโหลกไงยังเกิดได้เลยอะไรหยิบดอกไปจังเลยทั้งไงก็จังดึงเยอะเฮ้ยจุ่มเนื้อสู้ก็สู้สุดเลยแต่การนี่ไงเวลาการวิดเอาจิตตะบงมาดองตีได้ฐานจิตยุ้ยเดือดซาแต่ไงนี่ลือฐานใดนึกตะบงมาตะบงเชิญฮะไอ้มันทับตะบงมาตะบงเดือดซาเคยเก็บบ้านตะบงหลังกะหลักเบย์ตะบงซอซอเราไปยังเต้มาส่งกิจจิตแต่ใดบางยุจิตบ้านยังเอาจากที่บนนี้หรือกิจบ้านส่งใจติงยี่แต่บนใดกี่ปัวกันนะแต่ยืมมันมาส่งได้กี่จิตจังหาได้ไปเจออย่างเช่นเจออย่างนี้เห็นไหมยืมมันอาจิตได้มาไงได้จิตจังติดกับเพอไปมาขายในหัวมันได้บ้างนั่งนั่งเก็บโบมีเท่านั้นในจมูกขี้นี้เท่านั้นยืมอาโยวิบานนั่งเดินซาตาได้ดมบอลนั่งมีนมีมีนตะบงจังตามีนอะไรประเภทโดยยมแผลนั่งคือมีนตะบงไหนตอนได้ไรน่าถือได้จังนั่นนะมีประมาณจังแต่ถ้ายืมดังทันได้ก็ถือส่งมาจิตถอดแต่เอาเนี่ยน้องเทตุสนานเวียมันเกมันจะตะกร้าจมูกยืมดิเฮ้ยก็ส้มสู้สกตุกตะการเนี่ยเอาให้พวกได้แต่ยังไม่ยันสกตุกยังไม่ได้ยังสกัดได้เอาให้สกสบายใช่สมานึงกับปงถวยได้แต่เราต้องยังจะอันเด้เลยซาแต่จ้องจีจะบงฉับฉับเคยรายจะรายเป็นควาโก้ละยังค้างเคยรายแบบนั่งยู่เลยซาเราโวดได้ทอดเต็มสเพียบเฮ้ยอะไรมึงมึงเคยรายแล้วยังโดเพิร์พลองกำราบันเฮ้ยเคยตักไหมกี่ต้มชกบงเนี่ยซาเอองานนั่งลือทากี่อัดบงเนี่ยซาแต่เมียนเฮืองไอ้ยังต้องเก็บบงเด้อเลยซาគេធ្វើសម្ញាក់ទាំងអស់គ្នាសិស្សស្ងាត់មិនសិនណាចឹងគេស្អែកមកគេឬអូងថ្ងៃសល់ដល់គេសម្ញាក់ថាយ៉ាងចឹងទៅហើយស្អែកដោះមកជើងទុកហើយស្អែកមកគេបូមដូចធម្មតាវិញចឹងមួយថ្ងៃនឹងមានពេលមកសុំគេបុកមកជីកហ្នឹងចឹងខ្ញុំប្រើប្លង់កាមេរ៉ាវិញតែកាមេរ៉ាវាច្បាស់ជាង GoPro ថតហ្នឹងនេះត្បូងទៅពេកបាក់មើលជីកថាជាមានមិនអត់ទេអានេះលោតដាច់ល្អមែនតើនៅសារទឹកវាល្អទៅយើងលៀងទៅវាល្អតាមនឹងដែរនេះហ្នឹងពោះសោអ៊ឹមពោះតាមខ្លួនហើយខ្ញុំនេះឲ្យពោះនេះនេះនេះតែវាអត់មានការលុយទេទៀតรายกระดาษเห็นไหมนะอันจะบานท่าอันนี้มีขมิ้นรายขมิ้นจังบ่มมาดูยังละปลาไอ้อาตรูปลาปีจังบานตรงนี้บานตรงตะบงเปิดมาจีจีได้เกินนะมาจีโย่นะจีพอมีโอ้ยมันได้ยมเต ខ្ញុំប្រាប់តែអាហ្នឹងມັນស្រួលយះដៃអាថ្មហ្នឹងបើយើងកាន់វាមិនស្រួលយះដៃខ្ទេចអញ្ចឹងហៅថាប្រុងប្រយ័ត្នមែនតើអត់លេសាយបានទេខ្ញុំធ្លាប់អាយះដៃ4-5 ដងតែខ្ញុំដឹងនេះរាយវាThank you.
chị làm một ngày vậy chẳng bay vui muộn ở mẹ bán thọ đây mình chàng đại cái máu chị không ăn khó khăn nè bàn một hộp đây nè sò được bây giờ tao bận mệt bây giờ tao bông thòm này chàng đại cái máu ấy mấy nhà bán thọ chị dây mà cái nào nè à đây nè tao bông vậy hình đây hình kêu đây đi bài đi là bài sạch mời mời đi à phải đây phải nó bài chứ mà mình tao bông tao bông là ở thì ở miền ấy đọc mấy mùi gì bông bó là tao bông xó trời vì nhật chỗ tặng chờ lòng chỗ tặng nó chia cài đây bông nè đúng rồi nè hay nè Có hơi mà đây nè thêm chị đang đau đang thọ hiện thọ dù sao camera bị cái này rồi ở tầm bên rai đang là nhịp đập bị chậm được ngày như chậm được gì á chị ban mà cái nô thì tại ban thọ là sao à muốn nâng nhịp thọ na đang đặt camera ở thọ là sao hay ở ban mưa GoPro đi nè tập về chúng ta click mưa về đó vì miền thọ đi về ở đây nhìn liền cái đồ tụi nó nhìn chị bàn mình sẵn cảm thấy cái đang cầm ra hai ngày nhớ hiện chị dù uống thùng lên tên bỏ sổ lời này cái bộ này chị bàn mình này anh này mùi anh này hợp trong trong tổ thì sao mình chị ở bàn thọt thấy chơi thọt hơi cầm ra về hai ngày cất đại lòng trong xe tại này phải chị bày không khơi thoa chứ đâu bất ổn lo thế bà ấy lọt đại cho sao lọt đại ai vậy thật sạch vì lọ sò được không thế khơi camera mới không GoPro đấy khơi khơi chân áp bằng mà GoPro sẽ hại rồi khơi này khơi hình cao vai vai nhưng bị ọt bên này bây giờ mưa mà nè thế này lọt lặng đại mong và mà khóa đi xa bạch lạp bóng bàn ấy mình tên lạp chi xây cái bàn này ở đây mình chọn chả ở đây mình lưu chả tao bớt đã chọn chả khai chứ là lưu thay khai vào đây lại lên camera rồi tập lưu thay khai mình tên là chọn chả nâng vào đây cho mưa xua game đồng tiền sân đăng thay camera chứ tập thay bây giờ tới play luôn rồi play cái thằng GoPro đây chứ thay tập mình nè thế này thôi dùm liền này tiền vô mang vào đây mình แต่นี่อัดหลอดแต่ยังเคยเจอถ้าวิ่งหลอดอาจจะไปวิ่งไปข้างขนมยังเหมือนดังเลยตอนยังจีบบงอยู่ชั่วน้ำแต่ยังจีกองทรายของไอ้กายเหมือนดังแต่ไปยังมันแมนได้ยังเหมือนดังเลยนี่ไปข้างขนมใหญ่จึงวิ่งหายตะโกตะบงประเภทตะโกแต่ซอสใส่ได้นี่ซอสใส่ไผ่จีไปยังไหวที่บ้านเชิญนี่นะซอสไผ่จีจิตกระลาคาราความนี่ทอมเมนเต้นนี่ซอสอะไรนี่อาจุ่มไว้ที่ใบจะหอยmình đi tập nhé này lọt đạn mùng có cả là khẩu đạn khọp này bạn bay khọp này để chơi vui mà nhận ra ta hết đấy vì cái đại cảm ra đừng hội ở bán thọ tiệt hay thấy tặng ở mua bên khu là tặng ở mua ở bán này bằng được tự cọ thì mình khọp thà đạn mùng người à tôi nhận bàn มันพอบได้ไหมมีปอมีอะไรแต่ปออากาศลุยปอใบใบนี่ปอปอตักซื้อสเตอร์ขอบเปลี่ยนไพ่ตะบงสมใจติงมีจักรวาลได้สาวติงกวาดวีบางอย่างละอ่อนเคยก็บางเงินมุนได้แต่ก็ลุยเกย์บาดเลยบานเชิญอัดดังยมลายดาทอตามไพ่ตามพนมเพลงมอเตอร์มาเยอะเกย์บานตะบงแต่อัดบานติงจะสาวก็ลุยเกย์อันนี้ตู้ปันมีได
ทมจีงบานบานไม่บานเป็นนี่เป็นนี่นี่เห็นไหมบานอันนี้อันนี้มะกะเหลามะกะเหลาต้องมาทั้งนะตีจ้ะปีนี้ก็บานลอยได้โอเคจังปนังจำจุนี่อะไรจงโตนี่อันนี้ยังอามาจงโตเกล็ดเกล็ดบ่มมีอ่ะโตกบมีกิทเวอย่างเดี๋ยวไปมีแหละเลยนั่งวิมาตรงตะบงมาตรงมีอ่ะได้มีตะบงมีมีลูกตาตะได้นั่งวิมีมีได้ให้มีตะบงได้ยิ่งกายนี่มีแต่ดาวมสไนฮาเนี่ยนะนี่นี่เดี๋ยวไปกบมาไปดาวก็ตามขณีนี่นี่เข้าใจไหมเดี๋ยวสาวิมาตามมาสนเชิงกันนะไปเดี๋ยวยังบมเหอะออกให้เหอะออกเลยวิมาตามมาสนแต่วิใบวิตาจิใบคลับใบคลานเนื้อตึงมูเลี้ยงเคยยันหลอดเฮ้ยพายีมาอยากขอยุ่งเธอหลังจิตบ่งเลือพนมเฮ้ยจะมือถึงหลังจิตบานอนได้เฮ้ยมาจองบานบ่งทอมจิตอาจจะตรงบ้านบ่ยมหมดเมียนก็ยมหอติงแก้วบานเลยแต่จำมือสั่นมาอยากขอยุ่งเธอมันเธอหลังจิตจะสามาอยากระบุเธอบล็อกเนี่ยดาตามใครหรือกระดาษเผยใจจูเนี่ยต้องเทตุสนาสัญญ์เลยจังอะไรยังมือติดบานอนที่มีเป๊ะมาพนมมาก็บานมาเฮ้ยตามจองจองโตก็จังบ่งไฟแต่ความนวิมแมนตะบงมีน้ำไหลคลั่งที่อาโยมาเปิดไซคอเทินเจียนปัวปัวซอดาปัวสวายอันมีนี่กี่เฮอร์อ่อยเกี่ยวกับพวกน้ำมวยยังไปยังบ่มตักมีกระชายเป็นหนังแล้วไปตักกระชายเป็นหนังเต้เกี่ยนของเฮอร์เท่ไอ้เกี่ยวเอาเวทเตอร์ตามตักเต้นี่แค่มือเอามือจีบมีนเชอร์มันเฮอร์มันปัวมันขอมันเคยหนึ่งอันนี้ปัวซอเลยนะไปเลยเลยดิจริงจริงไอ้ปัวซอนั่งจังคือหลอดยิงมือติดอันนี้สมนัวมวยเลยก็สู้ยมให้ยมมีนโกโปรติงกล้องติดแต่ซาได้ติงกล้องนั่งจังสำหรับทอดชีวิดโอวิใช่ป่ะวิตะบงได้ยมกระปงกันจังแมนเนี่ยอันนี้เมื่อเคยมัดตะบงจังแต่ซาจะทอดโกโปรเก่าเก่าให้วิอัดวัดเบลเลอร์จังแต่มาในทวีวิเคยได้ที่วัดมีเบลเลอร์บีกราวน์สำหรับเมื่อเคยวัดทอดได้จังๆเคยนี่ใช่ป่ะวิเคยได้เคยแบบอ๋อบ่ากล้องนี้ตัวยิงบ้านเคยตัวเคยในของกล้องแต่ยังมือมัดโดยขณีก่อนหน้าวีมันโดยยังเคยตัวแต่วีอาสั่งแต่การสับเพริ่ยในการเคยมาเยอะจังสมรู้ราคาเนี่ยต้องออกขณีมือได้หายดิจังอุ้ยเดี๋ยวผมเคยยังอะไรผมไปเคยผมไปยังไม่เคยดิยังเคยยังสมัยตอนนี้ก็ได้นี่บอกว่าในยังเคยไหมยังหายยังเผลอนึกหายได้บ่เบื่อเกินแต่ซาแต่ยังเผลอเลยกล้องวิอมีสเตปเดลไลเซอร์ดิโกโปรเลยบะโกโปรมีอันฟังก์ชันมั่วสำหรับตบลมหนึ่งอันใหญ่บ้างฮะฮะได้บะเบียงเกินดิโกโปรวิมีอันฟังก์ชันมั่วตบลมหนึ่งคลังวิอันเกินดิกล้องวิวิมดังไม่เป็นอะไรแต่เกินบะโกโปรรถไม่ก็อัดใส่ไอวิมีอันไอคือวิมีอันดับตบลมหนึ่งวิหายใส่ดิยังมาดังนี่แต่ก่อนเดินทางวิโตบะโกโปรหนึ่งคลังอันนี้ก็หนึ่งแมนดูซาแต่ยังมีนถ่ายเพอร์มูจิตบานขอบเย็นเพอร์มูจิตถ่ายเจียงตุบลุมหนึ่งเจียงจุ่มหน่วยยังถ่ายเพอร์นั่งหายบานยังไอ้หนึ่งโอวิโตขณะยังอ่ะเพอร์เจียงตุบลุมหนึ่งได้อันหนึ่งยิ่งใหญ่บิดบ้องและดับกล้องนานานุหนึ่งขอนจองปราบนี่คือนี่ปอยังตัดสเตอร์นี่คือบ้องมันเป็นดาวอีกหนุ่มตอนนั้นจะมีดาวเต็มมือเดียวตรงนี้วิปเอิงมาตามตักวิโฮคลังไปโบมอสไปโยมอสบังคลังไปเมื่อเธอเอ้ยอะใดนั้นวิเตอร์จีโฮคลังจูนอะไรจูนอะตะโบงเมาจังใดหาเตะเมานั้นบ้านใดกี่โบมเด้มันจีสูแล้วเดี๋ยวสาวบ้านใดกี่โบมมิ้งจีมาขายตอนรอตะโบงเดี๋ยวสาววิจิรเลยหายเนี่ยยังไปปราบอักมาขมาเนี่ยดังไอ้อ่ะยังเอาไปเลยดิเนี่ยอักมาขมาเนี่ยสายอ่ะอันนั้นกันนาตะเมียนมีนี่มือมีอาปุกขมายๆนึงไงให้อัดได้แต่มีวีได้ให้ได้ยังแต่มีอัดได้นั่งกระบุนมีนั่งอัดได้คือมีนั่งมือคืนไปโดยตะบงตะบงอยู่มือรายจังมีตะบงในรายจังมีก็โดยคืนมีตะบงมีอัดได้มีรายได้มีจังโอ้นี่ปัวนี่ปัวโอ้ตักมีจังแต่ใบหอยตัวยื่นเหอะขมบานหล่อบ้านตั้งตุกมือตุกไอ้ตะบงเอาไอ้หลอดมองมันนี่ดาซาแต่กี่หาหลอดกี่หาให้กี่มันตกไอ้ยืนดิจังบ่ายยืนตะเนี่ยตะเนี่ยดาวมือตามส่งโตก็ให้โซ่ได้ง่ายคลาสนึงความเหอบานลุกมันก็น้องบานนึกขึ้นมาร้อยละมันใจทั้งโยลุกนะที่เคยหยอดใส่มีลอยได้นะมาเกี่ยวเอายมโยลุกนะ
từ xa bầu mất phía bên người ta trong tô khi ọt mờ mờ thấy đào mà lên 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 đến khơi mà tan tật chẳng lấy dương ta lọc tên đại dương người mì các bạn rơi mà mày được bệnh vậy ta bệnh ta bông rồi này đừng bị cá đấy bị tham tham mình thôi hơi phần năng áo con này đây ở bàn chị thì cái rồi các bạn trong xe có ấn pro mà camera và lên lại tắt bên này xa rồi chị chết tắt rồi nên thấy mì thấy đấy thì thấy bô nên chương không bao giờ hơi về khai tới à chị mới nó comment cho ca nghe xuống rồi mẹ dương nên là xa thấy bộ quạt xô mùi càng nghe nó đuôi nhóm ở những bốn cài được phải rộp bồn bị môn màu này tập tờ mà chân ăn đi chọp thơ video coi nhau sẽ mẹ bồn mìa tập hai chị hồ lưu bán cái thời mà bồn mìa vinh xì xung kia vinh tâm đắng cảm ơn rất bàn tay thở thô video bán trờn dân môn màu vinh hơi nốt cái chị mà sợ chung với nó sợ tớ bồn thì cậu bồn bán trờn nó xa con lũi cái ọ hơi lọp mờ mờ mục nhóm tịnh nó ôi ngật sầu camera lạ đây bên nhân bà mục nhóm ạ hơi ở cùng mặt trên sân bãi cá tạm đang sân hàng cá mưa tăng bị đam hồ đòi chọc hơi vừa lùi mình bị tàu khơi từ xa ngày đấy chọn mà chị bầu lên thành đại quật trên bầu nhất là có xôm cột mà chị chạy chu nè còn nếu tu sân là mưa lên không sàn từ bia chi cả chạy lên mùa đài hơi anh giờ bạn thật thông thiên rồi sọc máy nhất trần mình thay lượt đây thay khổ đây lượt đấy được vậy đảm chơ hơi ấy tuần năm tuần nào thì dương thọp đam nó hơi khổ đấy được ra mi usman ấy xây xây nhưng đang nói đại tập bông ấy miên trời mình tên hỏi có quân mình tên sẽ là cả ta màn thằng cam mưa tăng tiền đam luôn đã chọc hơi phải cho tới trong tô tới chạm chọc bị đấu cho nhầm bật block thầm năng hay chạm chụp nhà trong tô kia nào nhầm đã hơi tập bông nông đi chiến hơi chạm bật tập đi chọc bị trong tô nó chọc tập bông nó à chọc tập bông chọc bị đấu nó này hơi bị đấu nó chọc thầm năng ở quân vừa là bên bị đấu khối bay công bay cà pì thay xa thằng biết nó này hơi vào trong bàn tập bông nó có phải chạy tô máu các bạn đấy để nhầm đã lên crong này cái này nhưng đã lấy lấy con xe và chọn bàn tập bồn nắng ai tè mà bán và mình chọn bàn tí có ọt tè mà lên thôi mà đá các bạn này tè mà lên chúng ta tại nhung tình này đấy nơi nơi khéo mà nơi không thấy tè trâu là sao không phải mình sẽ phá đôi cái lại những cái vùng nơi mình sẽ phá thì sẽ phá bàn tầm mà tè nắng mà đồn vì đồn mình mà đồn ọt đó chẳng ọt luôn mà tên tam tàn sẽ cao tàn là tàn cao mưa tàn phải đàn thôi chọn vừa là quỳnh tàu khối chùn bồn nẹ ngọt theo sau kiểu đó bye bye bay gồm bay gà biết nữa.